숨겨놨어. 엄마한테 혼날까봐. 엄마한테 맞아 죽일지도 몰라. 와, 날씨 좋다. 아, 이 맛에 바이크를 타는 건가 봐. 나가? 앞이 안 보여. PD가 그냥 아주 놀림잼이 장난 아니구만. 나 등산. 찍지 마! 숨겨놨어. 엄마한테 혼날까봐. 엄마한테 맞아 죽일지도 몰라. 방송 나가면. 아, 무서워, 씨. 아, 무서워. 이거 봐, 또 이러네. 탈 때마다 무서워. 무서워, 씨. 무서워. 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 시연 오빠가 있다고 생각해. 시연 오빠가 있다고 생각해. 시연 오빠가 있다고 생각하라고. 시연 오빠! 나한테 이거 찡찡대면 어떡해. 와, 날씨 좋다. 와, 오늘 날씨 진짜 좋다. 시원해. 시원해. 이게 바람이 부니까 하늘에 구름도 한 점 없잖아. 아우! 똥 쌌어? 아니에요. 냄새. 냄새. 나 창문도 못 닫아. 와! 장난 아니다. 무서워. 바이크가 이렇게 힘든 거였어? 힘들어. 길이 이렇게 둘러가는 길도 있고. 와, 어마어마하게 잘 만들어놨구나. 그러면 어디까지 가? 정상은 찍어야 될 것 같아. 그래? 그래, 일단 열심히 올라가 볼까? 좋았어! 저거! 와, 완벽한 크리스마스 트리다! 어떡해. 나 여기다 전구 달아줘. 너무 예쁘다, 나. 저 위에 편 어떻게 다? 드론으로 이렇게 해가지고 턱. 15m 가는데요, 참고로? 좀 짧은데 갚았는데? 여기 앵글이 딱 좋네. 이렇게 위에서 찍어 누르면 약간 작아 보이잖아. 단풍이 물드는 게 보여요. 단풍 무슨 일이야? 너무 예쁘다. 사진 찍어야겠다. 우와, 너무 예뻐. 너무 예쁘다. 너무 예뻐. 별 모양 같아. 너무 예뻐. 이게 왜 햇빛이 뚫고 들어오니까 더 선명하게 예쁜 거지. 설악산 가야 되는데. 너무 예쁘다, 진짜. 요게 그 운전해서 보이는 거기구나. 여기로 이제 올라와 보네. 와, 너무 좋다. 나의 고장 홍천으로 오세요. 너무 좋다.
뷰 진짜 장난 아니다. 저 깊은 산에서부터 내려오는 천이 또 이게 쫙 흐르는 거 봐. 이쪽을 따라서. 넓은 말동쪽 끝으로 옛 이야기 지줄대는 실개천이 휘돌아 나가고. 무슨 노래예요? 어? 학교 다닐 때 안 배웠어? 어떻게 Y 들어간 거야? 아는 사람. 와, 너무 시원하고 너무 좋지 않아? 아니야? 나만 좋은 거야? 또 나만 즐거워? 아, 너무 좋다. 아니, 이런 아름다운 풍경을 보면서 임급동 얘기를 왜 하냐고, 진짜. 1위를 하는 그날까지. 아, 진짜 안 하면 어때? 아, 야망이 진짜 드글드글이야, 진짜, 박지수 PD. 아, 너무 좋다. 넓은 말동쪽 끝으로 가자. 재밌었다. 어디야? 어디로 가야 돼? 일로 가야 돼? 오, 예쁘다. 길이 좁아서 예쁘네. 아, 이 맛에 바이크를 타는 건가 봐. 완전 자연을 즐기는 느낌일 것 같아. 차 안에 있으면 잘 비료 냄새가 좀 나지만 말이야. 아, 너무 좋다. 아, 무서워, 커브. 조심하세요. 그럼 거의 이번이 제대로 된 두 번째 라이딩 아니에요? 와, 내가 진짜 손에 땀이 안 나는데 오토바이를 타니까 땀이 나네, 손에. 씨, 코너링 좀 배워야 되겠네. 오빠한테 물어봐야 되겠다. 코너링 할 때 약간 이렇게 몸을 가운데 두고 오토바이만 이렇게 하는 거겠지? 근데 너무 겨울엔 진짜 못하니까 빨리 초대해야겠다. 시연님이랑. 아, 그 정해졌어. 날짜 정해졌어요? 어젯밤에 내가 기한이 저기 마다가스카르에 있는데 전화했잖아. 와, 대박. 11월 일단 그렇게 정해놓은. 알겠습니다. 선배님이 이렇게 시골에 잘 어울릴 줄이야. 난 착착 붙지. 왔다 갔다 해도. 좋다, 좋다. 아, 맞다. 도끼 지나가는구나. 사장님, 안녕하세요. 혹시 도끼 해 놓으셨어요? 이거다! 근데 이거 왜 이렇게 길어요? 길어요? 혜진 씨가 크니까. 부탁드립니다. 저의 소중한 도끼거든요. 산신령. 커스터마이즈 했기 때문에 알겠습니다. 잘 부탁드려요. 네, 제 도끼. 아, 오랜만이다. 안녕하세요. 네. 안녕하세요. 너무 오랜만에 와가지고. 감사합니다. 수고하세요. 네. 아, 또 언제 가냐? 아우, 허리 아파. 아우, 진짜 너무 긴장해가지고 지금 온몸이 다 쑤신다. 와, 플럭하기에 딱 좋은데? 그러니까. 엄마는 와 있나? 아유, 야타! 아이고, 야타는 씨, 내가 빠마 예쁘게 되셨네요? 예쁘게 해달랬어. 어때, 예쁘지? 엄마한테 맞춰주지, 방송 나가면. 아니, 난 웬 하얀 저기라서, 그 경찰. 근데 뒤에 까만 차가 딱 쫓아오지? 이걸 왜 안 해? 이거 어떻게 하는 거야? 까먹었어. 아유, 얘는 똑같네. 내가 그렇지 뭐. 이 짓을 왜 하니? 엄마 차 맛있는 놔두고. 거 사왔어. 아이씨. 야, 방구는 안 꼈겠지? 여기다가. 안 꼈어. 와,
콩가루 안 줬어? 줬어. 엄마 콩가루. 어딨어 콩가루? 밑에. 왜? 콩가루가 원래 밑에 깔려 있었어? 따로 안 주고? 이거 원래 섞어 먹어라. 아 야채 먹기 싫단 말이야. 그러면 야채를 여기다 덜고 징징이 징징. 아니 콩가루 따로 찍어 먹어야 된단 말이야 콩. 여기 뒹굴러 봐봐. 한 번 더 뒹굴르면 나올지도 몰라. 전문이잖아. 아 장장도 갖고 와가지고 실패하고 못 했다고? 아예 안 돼. 아예 안 돼. 아예 안 돼. 땅 계속 찍고 그냥 귀퉁이 찍고. 그 조정을 그렇게 못해? 그러니까 장작에 도끼가 딱 정확하게 그 가지도 않아? 타겟이 안 돼. 이렇게 있지. 이렇게 됐다가 이렇게 갖고 내려오면서 팍! 아 이렇게 힘 가야 되는구나. 이렇게 이만큼 올린다고 힘 가야 되는 거 아니야. 처음에 여기다 딱 됐다가 팍! 여기 내려올 때 이만큼 내렸을 때 팍! 따라해봐. 빨리 해. 자, 아 나 이거 거기다 대! 무뚝 휘두르지 말고 이렇게 살짝 들어. 높이 가지 말고. 아이고 무섭다. 사람 치고. 팍! 아이고 그 세우는 거 그거랑 못 때리니? 다시 보여줘봐. 내가 그러면 이번에 잘 볼게. 결이 이렇게 있지. 이렇게 놓고 이렇게 잘라야지. 이렇게? 아니지, 이렇게 잘라야지. 우와. 해봐. 아 이렇게 힘을 팍 주라 그랬지? 응. 됐지? 한 번 더. 그 힘을 얻어서 한 번 더. 아 됐어. 됐어. 오케이 장작 마스터. 응. 아이고, 힘이 다 빠졌어. 손 아파. 울렸어. 아 이게 쉽지 않네. 엄마 거기 서봐. 동시에. 하나 둘 셋. 잘했어. 잘했어. 이번에 또 한 번 더 동시에. 하나, 둘, 셋. 빨리 하자 나머지 거. 안쪽에 지면 손으로 충격이 가해지는 거지. 너무. 우와! 와만 하고 있어라. 씨. 장작 패기 참 쉽죠? 박수만 치면 돼. 기암 네가 넣어. 됐어 이제. 그만해. 잘했어 엄마. 엄마 이리 와봐. 내가 스트레칭 시켜줄게. 조금 더 올라와야 돼. 살짝 여기가 목이 딱 받치듯 살짝 내려가야 돼. 살짝 올라가야 돼. 누워 계세요. 편안하게. 오 올라간다. 이게 온열도 되거든. 오 괜찮다. 아니 누가 등을 눌러주는 거 그냥. 고맙다. 네가 효도 좀 해도. 야야야. 나는 압박 스타킹 해야지. 이거는 압박 스타킹이 좀 다르네, 다른 거랑. 이거는 여기 약간 발등부터 시작하네. 엄마, 종아리 부었어? 이게 붓기 완화에 도움이 된대. 이거 하나 가져가. 또 박장가지고 있네. 아, 나 오늘 오토바이 타려고 너무 긴장했어. 나도 해야지. 오늘이랑 다른 게 차이가. 에이 알거든요. 아, 허리 너무 시원해. 아니 너무 오토바이 탈 때 너무 몸이 경직됐나 봐. 우와, 등 허리가 제일 시원하다. 아니, 엄마,
되게 엑소시스트인데 거의? 너무 시원해. 엄마 이렇게 될 일이 없잖아, 허리가. 이렇게 있으면 잠도 잘 오겠다. 잤다가 잠들 것 같지? 아우, 나 안마기 난 이제 처음 넣어봐요. 이렇게. 아무것도 없거든요. 간다 그러지 않았어? 글쎄. 아, 글쎄는 뭐야. 집에 가져와서 그 게이트볼 치고 해. 어우, 나른해. 뼈가 다 분리됐나 봐. 운동 못할 때 못하는 날 집에서 하면 운동 대신 알았어. 에미야, 이거 갖다 차에 실어라. 옆에서 탁, 탁. 아주 아끼시네요. 잘 가. 네. 잘 가. 엄마, 그 노래 알아 몰라? 그래? 해질녘 동쪽 끝으로 알아. 옛 이야기 지줄대는 그건 또 시계천. 시를 가지고 노래한 것도 알아. 조용남이. 시계천이 돌아나가고 너보다 더 이거 잘, 알잖아.